హాయ్ ఫ్రెండ్స్, IFB వాషింగ్ మిషన్ అండి. ఇది 11 kgs ఆక్వా. దీనిలో ఫీచర్స్ చాలా ఉన్నాయి. చాలా అంటే చాలా ఉన్నాయండి. టాప్ లోడ్ ఇది. దీన్ని మనం అన్బాక్సింగ్ చేద్దాము. ఇది ఇచ్చాడండి. ఇది బ్యాక్ సైడ్ ఫిట్టింగ్ చేయాల్సింది వాషింగ్ మిషన్కి. దీన్ని అన్బాక్సింగ్ చేస్తే చాలా మోస్ట్ స్టైలిష్ అండ్ ఫీచర్స్, ఎక్సలెంట్ ఫీచర్స్ అండి. ఇందులో లార్జ్ డిస్ప్లే, ఆటోమేటిక్ హీట్ అండి. హీటర్ ఉంటుంది, లోపల హాట్ వాటర్ వస్తాయి. ఇదిగోండి, ఇది వచ్చేసి దీనిలో డోర్ కూడా అండి, ఆటోమేటిక్ డోరు. మనకి చాలా స్లో మోషన్లో క్లోజ్ అవుతుందండి. ఆటోమేటెడ్ స్లో మోషన్. ఎంత అడ్వాన్స్డ్గా ఉందంటే అంత అడ్వాన్స్డ్ అండి. దీనిలో ఇన్బుల్ట్ హాట్ వాటరు మీకు వచ్చేసి లోపల వచ్చేసి ఇది 4D టెక్నాలజీ అండి. వాటర్ ఇక్కడి నుంచి వస్తాయి, ఇక్కడి నుంచి 3 ways 4D వాష్ అండి. ఇది దీని టెక్నాలజీ. ప్లస్ మళ్ళీ ఇన్బుల్ట్ లైట్ అండి. డ్రమ్కి కూడా మనకి లైట్ వస్తుంది. ఇంకోటి డ్రమ్కి డస్ట్ ఫిల్టర్స్ అండి. అన్ని వైపులో డస్ట్ ఫిల్టర్స్ ఉంటాయి, డస్ట్ కలెక్టర్స్ ఉంటాయి. ఇంకోటి 4D వాష్ అండి. ఎక్సలెంట్గా వాష్ చేస్తుంది. దీన్ని మేము కొత్తగా తీసుకున్నాం. డిటర్జెంట్ కోసం అండి. లిక్విడ్ అయినా వాడుకోవచ్చు, మనం డిటర్జెంట్ అయినా వాడుకోవచ్చు. ఇది లిక్విడ్ అండి, ఇది డిటర్జెంట్. ఏదైనా యూజ్ చేసుకోవచ్చు. స్లో మోషన్లో క్లోజ్ అవుతూ ఉంటుంది. ప్రోగ్రామ్స్ అండి. శారీస్, జీన్స్, బ్లాంకెట్స్, స్పోర్ట్స్ వేర్, పవర్ వాష్, స్మార్ట్ సెన్స్, యాంటీ ఎలర్జెన్ అండి. మెయిన్ ఫీచర్ ఇదండి. యాంటీ ఎలర్జెన్ మన కోవిడ్లో బాగా ఉపయోగపడుతుంది. బేబీ వేర్, ఎక్స్ప్రెస్, ఫేవరెట్, స్టెయిన్ ఫైటర్ అండి. పవర్ వాష్లో యూస్ చేసుకుంటే మనకు పవర్ కన్జంప్షన్ తగ్గుతుందండి. ఇది టెంపరేచర్ సెట్ చేసుకోవచ్చు. లార్జ్ డిస్ప్లే వస్తుందండి. దీనికి వాటర్ టెంపరేచర్, వాష్, రైన్, స్పిన్, మిలరీ, ఏజ్ మనం ఏది కావాల్సిన ఫీచర్స్ వాడుకోవచ్చు అండి. మనకి ఇక్కడ ప్యానల్ కూడా పైన ఉండడం వల్ల ఇది వాటర్ తడవటం కానీ అలాంటి ప్రాబ్లమ్స్ రావండి దీనికి మనకి. అందుకని బాగా యూస్ఫుల్ అండి. ఇది 11 kgs. ఫిష్ బాడీ అండి. మంచి యాంటిక్ కలరు, ఎక్సలెంట్ కలర్ అండి. కలర్ కూడా రేర్ కలర్ ఇది. మీకు ఇది వచ్చేసి 4 years మిస్టరీ వారంటీ, 10 years మోటార్ వారంటీ, 10 years స్పేర్ సపోర్ట్ అండి. మొత్తం 14 years వారంటీని మనం దీంతో క్లెయిమ్ చేసుకోగలుగుతామండి. అడిషనల్ వారంటీ కావాలన్నా మనం తీసుకునవచ్చు. ఇది వచ్చేసి అండ్ పవర్ కన్జంప్షన్ రేటింగ్ అండి. ఇది ఇన్బిల్ట్ హీటర్ అండి. దీనిలో ఉన్నది ఫీచర్ మనకి లేటెస్ట్ ఫీచరు. ఇది ఉండటం వల్ల మనం చక్కగా హాట్ వాటర్ తయారు చేసేసుకుంటుంది. అదే ఇంకోటి మనకు వచ్చేసి ఇది వాటర్ని కూడా, సాల్ట్ వాటర్ని కూడా ఆక్వా అంటారండి. ఆక్వా అనేది ఉంటే ఫీచరు మనకి సాల్ట్ వాటర్ కూడా మామూలు వాటర్ చేసేసుకుని వాష్ చేస్తుందండి. అదండి మనం IFB 11 kgs అన్బాక్సింగ్ చేసుకున్నాం. దాని ఫీచర్స్ తెలుసుకున్నాం కదా. మీకు కనుక నచ్చినట్లయితే ఈ వీడియో లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. నైట్ ప్యాంట్ కానీ నెక్స్ట్ కానీ ఏమైనా ఉంటే దీనిలో పెట్టుకోండి. డెలికేట్ అంటే ఓన్లీ డెలికేట్ కాస్ట్లీ బట్టలు ఏమైనా శారీస్ కానీ కార్పొరేట్ శారీస్ ఏమైనా ఉంటే దీనిలో పెట్టుకోండి. బ్లాంకెట్స్ వచ్చేసరికి దుప్పట్లు అవి ఏమైనా ఉంటే దీనిలో వేసేసుకోండి సార్. కర్టన్స్ కానీ ఏమైనా ఉంటే. జీన్స్ వచ్చి హెవీ క్లాత్స్ దుప్పట్లు కానీ దీనిలో వేసేసుకోవచ్చు. శారీ ఓన్లీ శారీ మీరు ఓన్లీ ప్రోగ్రామ్ యూజ్ చేసుకుంటే శారీ పెట్టుకోండి. ఏ ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నా మనకైతే స్టార్ట్ ఇది సార్. కామన్గా స్టార్ట్ పాస్ ఇది. ఇది వచ్చేసరికి వాటర్ లెవెల్ పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. అంటే డ్రమ్ లెవెల్ అనమాట. ఓకే. ఫస్ట్ సపోజ్ వాటర్ తక్కువతో కావాలి అనుకుంటే తక్కువ పెట్టుకోండి. ఇవన్నీ ఎక్స్ట్రా ఆప్షన్స్. ఓకే. డిఫాల్ట్గా ప్రోగ్రామ్ సెట్ అయ్యి వస్తాయి. అలాగే టెంపరేచర్ కావాలి అనుకోండి ముందుగా సెట్ చేసేసుకొని స్టార్ట్ చేసుకోండి. దాన్ని ఆఫ్ చేసేసుకోవచ్చు అండి. టెంపరేచర్ కంప్లీట్గా కోల్డ్లో పెట్టేసేసుకోండి. ఓకే. వన్స్ అది మార్చుకున్నాక మళ్ళీ మనం ఆఫ్ చేయాలి. ఒకసారి పవర్ ఆఫ్ చేసి ఆన్ చేసుకోవాలి. ఫస్ట్ ఇప్పుడు ఈ ప్రోగ్రామ్కి ఏంటంటే డైరెక్ట్ కోల్డ్లో వచ్చేస్తుంది. టెంపరేచర్ కావాలన్నా ముందుగా సెలెక్ట్ చేసుకోవాలి. ఓకే. 30-40 ఎంత కావాలంటే అంత. ఇది వచ్చేసరికి వాష్, రిన్స్, స్పిన్ కామన్గా జరుగుతాయి. ఫస్ట్ సపోజ్ మీకు ఓన్లీ వాష్ ఒకటే కావాలంటే వాష్ క్లిక్ చేసుకోండి. ఓన్లీ జాడించడం జాడించండి. ఓన్లీ స్పిన్ కావాలంటే ఓన్లీ స్పిన్ సెలెక్ట్ చేసుకోండి. ఇది వచ్చేసరికి డిలే స్టార్ట్. ఇది ఎట్లా ఉంటుందంటే గంట నుంచి 24 గంటలు ఉంటుంది.
ఫర్ సపోజ్ మిషన్ అనేది మీకు ఒక 16 గంటల తర్వాత ఒక 20 గంటల తర్వాత స్టార్ట్ అవుతుంది. మీరు ఎంత టైం పెడతారో ఆ టైం తర్వాత ప్రోగ్రామ్ అనేది డిఫాల్ట్గా అనేది స్టార్ట్ అయిపోతుంది. ఓకే. మీరు పెట్టుకున్న ఎంత టైం అయితే అంత టైం. సో 24 అవర్స్ ఉంటుంది. ఓకే. ఇది వచ్చేసరికి ఏ డ్రై ఏంటంటే ఫర్ సపోజ్ మీరు ఊరికి వెళ్తున్నారు, ఒక 3 నెలలకు రారు, 4 నెలలకు రారు అనుకోండి, మిషన్లో ఏదైనా వాటర్ ఉన్నాయి అనుకోండి, ఏ డ్రై పెట్టేసాను కంప్లీట్గా మిషన్లో. స్మార్ట్ స్టేజ్ అనేది ఫుల్ లోడ్ వేసేసుకోవచ్చు. 11 గేట్లు బట్టలు వేసేసుకోవచ్చు దీనిలో. ఈ నాగోని ఎట్లా తిప్పేసేసుకోవచ్చు. ఫస్ట్ అయితే పవర్ వాష్ ఏంటంటే దీనిలో ఒక 4 జతలు వేసుకోండి. ఎక్కువ మురుకున్నాయి అనుకోండి దీనిలో వేసుకోండి. స్మార్ట్ స్టేజ్ ఇది ఫుల్ లోడ్ అనమాట. డైలీ వేసుకునేది కూడా ఇదే. మీరు 11 జతలు వేసేసుకోవచ్చు. వచ్చేసరికి యాంటీ అలర్జీ ఏదైనా జ్వరం వచ్చిన హెల్త్ పని ఉంటే అలాంటివి ఉంటే దీనిలో పెట్టుకోండి.